제가 올해 굉장히 많은 노래를 부를 수 있어서 너무너무 행복했습니다. 많은 스태프분들께 정말 감사하다는 말씀 꼭 드리고 싶고요. 우리 팬 여러분들 덕분에 오래오래 노래할 수 있는 것 같아요. 잊지 않고 계속해서 음악으로 보답해드리는 태안이 되겠습니다. 감사합니다. 항상 무대 위에서 수상소감 할 때는 제가 또 긴장하다 보니까 잊어버리는 분들이 좀 많은 것 같아요. 모든 직원분들 항상 저 때문에 정말 고생 많으세요. 많은 스태프분들과 함께 힘이 합쳐져서 이런 결과가 나오지 않았나라는 생각을 합니다. 내년에도 열일하는 노래하는 그런 태안이가 되도록 하겠습니다. 감사합니다. 이렇게 했었어야 되는데 무대에서 감사합니다.